ও পয়গাম্বরত্তুন হনো সগিরা গুনাহ আছে না? পয়গাম্বর অক্কল দুইয়ান জিনিসত্তুন ফাক। আজিরে দন, হন জিনিস? দুইয়ান জিনিস। 1 নম্বর, শারীরিক দুর্বলতাত্তুন, শারীরিক দোষত্তুন নবী অক্কল পবিত্র। ইতারার শরীলত হনো কুরুচ বিয়ারাম, ডায়াবেটিস বিয়ারাম, হনো বড় বিয়ারাম, ক্যান্সার বিয়ারাম, যে যেত বছর হায়াত ফাইয়ে ফোক না কেন, যেন হযরত ইদ্রিস আলাইহিস সালাম 400 বছর হায়াত ফাইয়ে, গজরে ন উডে। সুবহানাল্লাহ। নবী অক্কলত্তুন শারীরিক হনো কি নাই? দোষ নাই। যেন আছে এন, হনো পয়গাম্বর ফেট্টো ন আছিল, ইতারার ফেটর দে সিনে ওয়াইন্নে থাইক্তো। সুবহানাল্লাহ। ইতারাত্তুন হনোদিন ফেহানা হস ন অয়, আবার মুখ ডইল্যা না নরম নরম ন অয়। যেন আছিল এন। তইলে পয়গাম্বর অক্কল শারীরিক হনো দুর্বলতা ন আছিল। আর এক্কান কি ন আছিল দে? আর এক্কান অইলদে কি, ইতারাত্তুন চরিত্রর দিক দিয়ে হনো কি ন আছিল? দোষ ন আছিল। সুবহানাল্লাহ। এক্কেবারে পবিত্র। তইলে পয়গাম্বর হন জিনিসত্তুন এক্কেবারে নিষ্পাপ? 1 নম্বর শারীরিক, আর 1 নম্বর চারিত্রিক। সুবহানাল্লাহ।